부담 동룡 동룡 드리도 개쩍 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 신우 신우 저희 가족의 새 춘화를 축하하러 오셔서 정말 감사합니다. 피치 못할 사정은 네 남편이 날 스토킹해 네 남편 잘 잡아 제발 부탁 좀 하자 내 애인이 그렇게 궁금해? 어디서 말 같지도 않은 개소리를 내 앞에서 나한테 내가 애인 있는지 없는지 네가 봤어? 왜 이래? 미친 거야? 나 네 남편 아낀 한 번에 끊어줄 방법 세고 셌어 너희들 두 분 박수 내버릴 테니까 당신한테 결혼은 뭐였어? 나한테 결혼은 착각이었지 그때 당신이 날 한 번만 봐줬더라면 어땠을까? 그만 가라 늦었어 세月 세일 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 복잡하고 골치 아픈 거 이제 싫어 엄마만 없으면 간단해질 것 같아 아빠를 위해서도 그게 좋겠어 엄마 이제 가 가고 싶은 대로 가 난 괜찮으니까요 살살 암서 살살 다시 더 진기를 서누씨 서누씨 정신 좀 차려봐요 서누씨 서누씨 차가워지 괜찮아 눈빛 차 차가서 응 멍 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 엄마, 진짜 미안한데 너 좀 내리러 와주면 안 돼? 무슨 말이에요, 거기? 이태호, 다 잤어. 아빠? 아버님 갑자기 왜 이러시는 거지? 내가 왜야? 내 아버님이야, 임마!! 아버님!! 나한테 너밖에 없어. 우리 사랑해, 다 겨울. 제발 망상에 빠진 건 그 여자가 아니라 나였어 준영이 내가 데려갈게 나도 당신 용서할 테니까 당신도 날 용서해줘 뭐? 처음부터 나한텐 너뿐이었어 계속 이럴 거면 차라리 어디가서 죽어버리니까 끼익! 아빠! 아빠! 와우와우와우 와우와우와우 와우와우 액ату 아아아아아 액ату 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 액타 액 액 액 어쩌면 구원처럼 찾아가 줄지도 모르지 그렇게 준영이는 1년 후 그림 대조로 데뷔하여 집으로 돌아왔다